ต่อไปก็สิเกิดเป็นคือพวกเอธิโอเปีย อดอยากหิวโซ ทั้งๆ ที่อาหารอยู่รอบข้างเต็มอยู่เด้ แต่ไม่มีปัญญาหากิน เข้าใจบ่นี่ บ่มีปัญญาหากินเด้ ทั้งๆ ที่มันอยู่ในสถานที่ที่อุดมสมบูรณ์เลย เพราะหยัง มิจฉาทิฏฐินะ สิ่งที่ร้ายแรงที่สุด บ่ว่าถ้าหากแม้นอนันตริยกรรมนี่ แต่สำนึกได้ในภายหลัง ยังเปรียบไม่ได้เท่ากับมิจฉาทิฏฐิเด้อ มีผู้ใดกล้าแจกแจงอันนี้เด้ ร้ายแรงที่สุดคือมิจฉาทิฏฐิ อนันตริยกรรมอย่างเช่นเทวทัต แต่ว่าสำนึกได้เมื่อภายหลัง เขายังมีวันสิ้นสุด เข้าใจบ่นี่ เขายังมีวันสิ้นสุด แม้จะเกิดตกนรกอยู่ใน 100,000 พระพุทธเจ้าตรัสรู้แล้วก็ซ่าง เขายังมีวันสิ้นสุดว่าต้องเกิดขึ้นมา นั่นแหละ แม้นว่าสิเท่าใด 100 อสงไขยกัปก็ซ่าง แต่ว่ายังมีวันสิ้นสุด แต่พวกนั้นไม่มีวันสิ้นสุด มันบ่ธรรมดาเด้ คำว่ามิจฉาเนี่ย มันบ่แม่นธรรมดาเด้ มิจฉาทิฏฐิเด้ ร้ายแรงกว่าหมู่เบิด มันสิวนอยู่ในนี่แหละ ในอบายภูมิต่างๆ นี่แหละ แล้วจั่งว่าอย่าอาจหาญเฮ็ด อันผู้ใดก็เลย ที่เฮาเห็น เฮ้ย มึงเว้าไปโลดเถอะ ตอนนี้มึงเว้าไป หลังจากนั้นก็สิเป็นคนบ่จักหยัง คือเฮาเห็นหมูหมากาไก่อยู่เดี๋ยวนี้แหละ คือเฮาเห็นพวกอันสัตว์ยืดๆ ยาวๆ ไส้เดือน เฮาเห็นพวกสังเสชะทั้งหลายที่เยือบๆๆๆ ไปนั่นน่ะ คือเฮาเห็นอยู่เดี๋ยวนี้แหละ อันนั้นยังบ่ได้เจ็บปวดแสบร้อนปานใดเด้ แต่ว่ากว่าสิลากเบิดสิ้นของมหาเวจีทั้ง 2,000 กว่าสิโลลุวะ มหาโลลุวะ ตาปะ มหาตาปะ จะอุสุทะ โอ้ย อย่างละ 2,000 กว่าสิสิ้นจบอยู่หั่นมันเท่าใด อายุเขายืนกว่านั้นอีกเด้ บ่ธรรมดาเด้ จั่งว่าอย่าอาจหาญเฮ็ด อย่าไปหา บ่เป็นตาไปหาว่าอิหยังดอก ที่จริงน่ะ ถ้าคนที่ถึงธรรมจริงๆ คือเขาสิน้อมเข้ามาเบิ่งเจ้าของเด้อ อย่าไปอาจหาญเฮ็ด ผู้ใดเฮ็ดแล้ว แก้ยากว่ะ แก้บ่ได้ มันธรรมดาเด้ อันแนวมื้อนี้ เห็นบ่ พวกอดอยากหิวโซ หัวโตขนป่อง แมงวันตอม ยิยะยิยะ นำฮูดัง นำปาก ตอม แต่บ่ตาย เจ็บปวดอยู่จั่งซั้น แม่นสิไปเกิดในนรก ในนรกนี่มันปวดแสบร้อนอยู่ตลอดกาลอยู่แล้ว บัดนี้มาเป็นเปรตอีก 12 ชนิด หูย เป็นธรรมดาบ่ ได้ร่างกายใหญ่พวกนี้ เพราะว่าจิตใจมันใหญ่ มันอาจหาญ มันห้าวหาญในการทำลาย จักว่าล่ะ จิตใจมันใหญ่ ได้ร่างกายใหญ่ดุจดังภูเขา แต่ว่ามีความอดหิวโซอยู่จั่งซั้น ไม่ตาย บ่ธรรมดาเด้ เท่าใดกัปเด้ มันธรรมดา เทื่อสิไล่มาครบ 12 ชนิดนะ โอ้ย ธรรมดาเด้อ จั่งว่าอย่าอาจหาญเฮ็ด อย่าอาจหาญไปหาอันจั่งซั้นจั่งซี้ สามเณรน้อยๆ ผู้หนึ่งมันสิเตะตะกร้อฟุตบอล กินข้าวแลงแกงร้อนอยู่ก็ซ่าง เขาก็รักษาของสาธารณะได้ นี่แหละ จั่งบอกว่า อย่ามาเถียงอันพวกบ่จักหยัง ควรสิรู้เข้าไปขนาดนี้ จั่งว่าเตือนไว้ อยู่ซื่อๆ โลด ให้เขาเฮ็ดจั่งใดเขาเฮ็ดโลด แต่ว่าอย่างน้อยเขาก็รักษาสิ่งที่เป็นสาธารณประโยชน์ได้ มันหังมีดอก บุคคลผู้มีปัญญาเข้ามาฟื้นฟูในศาสนสถาน หม่องวัตถุที่เขารักษาไว้ได้นั่น มาเผยแผ่ธรรมะนั่นน่ะ มันหังมี อย่าลืมว่าต้นไม้ต้นหนึ่งนั่นน่ะ มันเคยให้ความเขียวชอุ่ม มันเคยเป็นง่าไม้ ร่มไม้ ใบบังแสงแดดให้คนได้ แม้จะเป็นกิ่งเล็กๆ แต่ว่ามันก็ทำให้ความหนาทึบเกิดขึ้นได้เด้ เขายังมีอยู่ แต่ว่าเขาบ่ได้ออกหมากออกผลซื่อๆ แล้วก็แห้งเหี่ยวตายไป เขาก็ยังใกล้กว่าพวกคนบ่ฮู้จักหยังอยู่เด้ บ่ธรรมดาเด้ คือแม้นว่ากบิลภิกษุนี่ สิเฮ็ดเป็นสังฆเภทก็แล้วแต่ ลาวยังมีวันสิ้นสุด ลาวสิสุดอยู่เร็วๆ นี่ ลาวสิสุดอยู่ในศาสนาพระสุริยะนี่นะ แสดงว่าลาวหนึ่งพุทธันดรข้ามมา ลาวตกนรกแต่สมัยพระพุทธกัสสปะ แล้วก็มาสมัยของพระพุทธเจ้าโคดมเฮานี่ แล้วก็มาเกิดเป็นปลาทอง แล้วก็เอาหัวฟาดเรือปัว ปากเหม็นน่ะ ปลาทองปากเน่านั่นน่ะ ลงไปตาย ลงไปนรก ตอนนี้อยู่ในนรก แล้วเพิ่นสิไปผุดเป็นคนตอนพุ้นล่ะนะ อย่าลืมว่าเขายังมีความใกล้อยู่เด้ พวกเฮาเด้ เป็นจั่งซั้นแหละ รักษาดูแลผลประโยชน์ของอันเป็นสาธารณกุศล ยิ่งเป็นสาธารณกุศลอันทำให้บุคคลทั้งหลายเข้าสู่พระนิพพานได้ ยิ่งมีประโยชน์มาก จักว่าจั่งซั้นแหละ แต่ว่านี่ไปทำลายสิ่งที่เป็นสาธารณกุศล ซึ่งเป็นแนวทางการนำบุคคลให้สู่มหาอเวจี มันบ่แม่นธรรมดาเด้ เห็นบ่ ที่เฮา สมัยพระพุทธเจ้าไปบิณฑบาต เขาซัง แม่นบ่ เอาหนามไปโพะทางเพิ่น เอาขี้ไปทา เอาขี้ไปฟาดใส่ นั่น ขนาดนั้นเด้ นางมาคันธียะ จ้างคนไปไล่ นั่นแหละ เป็นจั่งซั้น จ้างคนไปไล่ ในสุดท้ายแล้ว มันก็คืนมาหาเจ้าของ จากที่เคยถืกกัน พอแต่สำเร็จแล้วนี่ ก็มาผิดกันเองเด้ นี่มันมาเป็นจั่งซั้น คือเฮาเห็นอยู่เดี๋ยวนี้ล่ะ พวกเดียวกันฆ่ากันเอง เห็นบ่ล่ะ นั่นเป็นเรื่องของอกุศลกรรมที่เหนือสิ่งทั้งปวงที่เปลี่ยนแปลงได้เด้ บ่แม่นธรรมดาเด้ พระพุทธเจ้าเฮาเฮ็ดได้ให้กับอชาตศัตรูได้เพียงนิคหทานกรรม ลดหย่อนผ่อนผันให้เบาบาง ซื่อๆ เด้นั่น ถ้าบ่ลดหย่อนผ่อนผันว่าเจ้าต้องอยู่กับสิ่งนี้ อยู่กับทานเด้อ อยู่กับการดูแลมหาชนเด้อ นี่ เฮ็ดกับสาธารณะเด้ บ่ซั้นเจ้าสิท่อกันเด้กับเทวทัต นี่เพิ่นยังลดลงมาเท่าใด ตกนรกอยู่ 10,000 พระพุทธเจ้า บ่ซั้นก็ 100,000 เทื่อท่อกัน เห็นบ่ แต่เขาเป็นกลับใจได้ เห็นบ่นี่ เป็นอนันตริยกรรมจริง แต่กลับใจได้ ยังมีวันพ้น แต่มิจฉาทิฏฐิกลับใจไม่ได้ ไม่มีวันพ้น มันบ่ธรรมดา แล้วเห็นแล้วก็น่าสลดใจ เฮาเบิ่งด้วยความสลดใจนะ เบิ่งนี่ ตะกี้มันเฮ็ดแบบนั้นแบบนั้น มันสิเป็นเครื่องประกอบกันขึ้นมาทันทีเด้ มันแปลกอยู่เด้ เฮาก็เบิ่งข่าวอันนั้นแหละ เขาฆ่ากันตุ้มตั้มตุ้มตั้ม แต่ว่ารู้ตัวหนึ่งอยู่ทางข้างเฮานี่ ต่อหน้าต่อตา รู้อันหนึ่งคันรู้ในข่าวนี่ อีกอันหนึ่งฮู้บุพกรรมเขา ปุ๊บปะปุ๊บปะปุ๊บปะขึ้นมา มันธรรมดาเด้ นั่นแหละ จั่งว่า โอ้ย มันธรรมดาว่ะ พวกนี้เฮ็ดกรรมหยัง มันก็ผุดขึ้นมาทันทีเลย ไหลลึดๆๆๆ ขึ้นเลย จั่งว่าแม่นธรรมดาเด้อ อย่าอาจหาญเฮ็ดหลายนะจั่งซั้น เขาบ่ได้ไปตีไปฆ่าไผเด้ล่ะ เนาะ เขาบ่ได้ไปทำลายไผเด้หมู่นี้ นี่คือเว้าเรื่องมิจฉาทิฏฐิ มีเหตุร้ายแรงยิ่งกว่าอนันตริยกรรม ซึ่งอนันตริยกรรมนั้น มีการสำนึกได้เมื่อภายหลัง คือเทวทัตเห็นบ่ บาดสุดท้ายลาวสำนึกได้ ลาวเงยคางขึ้น ถวายกระดูกคางพุทธเจ้า ขอสำนึก ขอบูชา ข้าพเจ้าขอถึงพระพุทธ พระธรรม คำว่าพระสงฆ์เว้าบ่ได้ แผ่นดินสูบปึ๊ดลงไปทันที แต่ว่านั้นลาวสำนึกแล้ว นั่นแหละ ขนาดพยายามเดินทางไปขอโทษพระพุทธเจ้าเด้นั่นน่ะ สำนึกแล้วในใจ แต่ว่าอกุศลกรรมตัวนั้น มันบ่ยอม จักบ่ มันบ่ให้ไปเห็นพระพุทธเจ้าได้เลย มันบ่ได้คือในหนังเด้อพวกเจ้าเด้อ พวกเจ้าเห็นในหนังนั่นน่ะ อันในหนังพระพุทธเจ้ามันบ่แม่นแบบนั้นเด้ ของจริงมันอีกแบบหนึ่งเด้อ สระน้ำที่ถืกเทวทัตสูบลงนั่นน่ะ บ่มีสัตว์จักโตอยู่ได้ เบิ่งดู มันโหดร้ายขนาดนั้นแหม มันยังมีสระน้ำเด้ เขาล้อมไว้อยู่เด้ หม่องแผ่นดินสูบนั่นน่ะ ใสติ๊งลิงอยู่ว่า แต่ว่ามีพิษ เข้าใจบ่ล่ะ บ่มีประโยชน์อิหยังเลย ขนาดเป็นน้ำ เบิ่งดู ต้นไม้แถวนั้นตายเบิด เบิ่งดู มันบ่ยอมไปกินขี้คนชั่ว เข้าใจบ่ล่ะ มันธรรมดาบ่ ขนาดต้นไม้มันยังกั้นใจตาย กูบ่เกิด เห็นบ่ล่ะ มันมีต้นไม้แห้งๆ อยู่หั่น สองสามต้นอยู่เดี๋ยวนี้ มันกั้นใจตาย จักว่ามันบ่อยากไปแปด ไปใกล้ จักว่ามันธรรมดาติเจ้าเอ้ย นี่แหละ มันมีตัวอย่าง เขาเอาแนวอ้อมไว้อยู่เดี๋ยวนี้ก็ดี เดี๋ยวนี้ละ อยู่ประเทศนั่นละ อินเดียนั่นแหละ นี่แหละ มันมีประจักษ์พยานเห็นเบิดทุกอย่างเด้